장 1절에서 16절까지 보겠습니다. 出エジプト記40章、出エジプト記40章、1節から16節まで読みたいと思います。 여호와께서 모세에게 일러 가라사대 너는 정월 초 1일에 성막 곧 회막을 세우고 또 증거궤를 들여놓고 또 장으로 그 궤를 가리고 또 상을 들여놓고 그 위에 물품을 진설하고 등대를 들여놓고 불을 켜고 또 금향단을 증거궤 앞에 두고 성막문에 장을 달고 또 번제단을 회막의 성막문 앞에 놓고 또 물두멍을 회막과 단 사이에 놓고 그 속에 물을 담고 또 뜰 주위에 포장을 치고 뜰 문에 장을 달고 또 관유를 취하여 성막과 그 안에 있는 모든 것에 발라 그것과 그 모든 기구를 거룩하게 하라. 그것이 거룩하리라. 너는 또 번제단과 그 모든 기구에 발라 그 안을 거룩하게 하라. 그 단이 지극히 거룩하리라. 너는 또 물두멍과 그 받침에 발라 거룩하게 하고 너는 또 아론과 그 아들들을 회막문으로 데려다가 물로 씻기고 아론에게 거룩한 옷을 입히고 그에게 기름을 부어 거룩하게 하여 그로 내게 제사장의 직분을 행하게 하라. 너는 또 그 아들들을 데려다가 그들에게 겉옷을 입히고 또 그 아비에게 기름을 부음 같이 그들에게도 부어서 그들로 내게 제사장 직분을 행하게 하라. 그들이 기름 부음을 받았은즉 대대로 영영이 제사장이 되리라 하시매 모세가 그같이 행하되 곧 여호와께서 자기에게 명하신 대로 다 행하였더라. 아멘. 여러분 자신이 내가 생각하는 것보다 훨씬 더 소중한 사람이다를 아셔야 됩니다. 皆さん自身が自分が思っている以上に大事な重要な人であるということを覚えるべきです。 그래야 신앙생활이 시작되겠죠. そうしてこそ信仰生活が始まるからです。 그러기 위해서는 세상에 가장 중요한 게 무언가를 이해를 바꾸셔야 돼요. そのためにはこの世の中で何が一番重要なのかという理解を変えていくべきです。 우리가 하나님을 만나는 것을 생명을 얻는다 그렇게 얘기합니다. 神様に出会うことを命を得ると言います。 이 참 생명보다 소중한 것은 없습니다. この誠の命以上に重要なものはありません。 그래서 이제 이 생명이 있는 사람을 행복자라 얘기하고 없는 사람을 불행한 사람이라고 얘기하는 것입니다. なのでこの命を持っている人を幸せなもの、ないものを不幸なものと言います。 다른 말로 하면 인간의 모든 불행은 생명이 없어서 그런 거예요. 言い換えますと人間のすべての不幸は命がないがゆえに来るのです。 이 생명 얻는 것만큼 중요한 게 없다 그 말이에요. なので命以上に重要なものはありません。 만약에 여러분 자신이 생명 있는 자라면 여러분은 행복한 사람이겠죠. もし皆さんが命を所有しているものであれば幸せな人でしょう。 그렇게 여러분을 이해하시고 발견하셔야 돼요. そのように自分自身を理解して見つけるべきです。 근데 그렇게 잘 안 되는가 봐요. しかしなかなかうまくいかないようです。 왜냐하면 생명을 가장 중요한 자리에 놓지 않아서 그래요. なぜなら命を一番重要な場所に置いていないからです。 그러니까 생명이 있다 얘기해도 그래도 내가 몸이 아픈데 뭔 행복입니까? 이런단 말이에요. なので命が一番重要だと言いながら私は体が弱くていろんなことが言い訳になるのです。 우주를 주고도 얻을 수 없는 생명을 여러분은 가진 것입니다. 宇宙とも差し替えられない重要な命を皆さんは持っているのです。 예, 그래서 여러분이 행복할 뿐만 아니고 너무너무 중요한 분들이에요. ですから皆さんは幸せなだけではなくとても貴重な方です。 이 생명 얻는 길이 뭐죠? この命を得る道は何でしょうか。 다른 길이 없습니다. 그리스도 외에는. 他の道はありません。キリスト以外には。 인생이 힘들고 도대체 이해 안 되시는 분들은 답을 얻으셔야 돼요. 人生が辛く答えを得れないという人は答えを得るべきです。 내가 내 그 한계 속에서 살았지 생명이 뭔가를 몰랐구나. 自分の枠、自分の条件の中で生きていたんだ。命ということを理解していなかった。 내가 생명이 없었구나. 私は命がなかった。 그래서 인생이 이렇게 꼬이는구나. なので人生このようにぐちゃぐちゃなんだ。 그러니까 막 힘들구나. だから辛いんだ。 정신적으로도 어려움이 오는구나. 精神的にも苦しみがあるんだ。 그렇게 이해를 하면 그 사람은 행복한 사람이에요. そのように理解するのであればその人は幸せな人です。 그 말이 안 들리는 거예요. しかしそれが聞こえてきません。 또 누구 탓을 하고 무엇 때문에 그렇고 계속 머리에 그게 남아있는 ま 거예요. た何かのせいで誰かのせいでということが頭の中に残っているのです。 아닙니다. そうではありません。 왜 어렵죠? なぜ辛いでしょうか。
이 부분이 안 바뀌면 인생이 안 바뀌어요. この部分が変わらない限り人生は変わりません。 우크라이나가 왜 이렇게 힘들까요, 지금? なぜウクライナが今とても辛いでしょうか。 생명이 없어서 그래요. 命がないからです。 뭐 미국이냐 러시아냐 그게 중요한 게 아니에요. アメリカなのかロシアなのかが重要なのではありません。 그렇게 보지 않으면 여러분은 계속 헤맨단 말이에요. そう見ない限り皆さんはさまよい続けるだけです。 그래서 생명 얻는 길이 딱 그리스도 한 길밖에 없어요. 命を得る道はキリスト一本しかありません。 다른 거 신경 쓸 필요 없다는 얘기입니다. 他のことを気にする必要ないということです。 이 그리스도가 십자가를 지신 예수님이십니다. このキリストが十字架を背負われたイエス様です。 그래서 누구든지 예수님을 믿으면 생명 얻도록 해놨어요. なので誰でもイエス様を信じる者は命を得るようにされました。 그래서 우주에서 가장 중요한 것은 예수를 믿는 믿음이에요. この宇宙の中で一番重要なのはイエス様を信じる信仰です。 근데 안 믿어요. しかし信じません。 또 믿는다 해놓고도 그렇게 믿질 않아요. また信じますと言いながらも正しく信じていません。 그래서 여러분 안에 이런 이 내용이 실제로 심겨지게 되길 바랍니다. 皆さんの中に実際的にこのような内容が、しっかりと植え付けられることを願います。 얼마나 중요한지 성막을 만들면서까지 하나님은 설명을 하시는 겁니다. どれだけ重要だったかと言いますと神様は、幕屋を作ることまでも比喩して言われたのです。 여러분 이 단어를 몰라서 힘든 게 아니에요. この単語を理解できていないから大変なのではありません。 이게 가장 중요한 것으로 자리매김하지 않아서 힘들다는 こ 거예요. れが一番重要な場所に維持していないから問題なのです。 그러면 혼란이 끝나질 않아요. そうすると混乱が絶えません。 그러니까 시험 들지 않아도 될 걸 시험 든단 말이에요. なので試み合わなくても良いものを試み合うのです。 기뻐해야 될 일과 슬퍼해야 될 일이 다 틀려요, 그냥. そうすると喜ぶべきことと悲しむべき内容が全て間違ってしまいます。 내가 힘들어도 기뻐해야 될 게 있다니까요. 私が辛くても喜ばなければいけないことがあるので 이 す。 중심이 바뀌면 그렇게 돼요. この中心が変わるとそうなります。 내가 전도 때문에 매를 맞는 게 너무 기쁘다고 그랬어요. 私は伝道することゆえに鞭打たれることはとても嬉しいというふうに告白しました。 그러니까 이제 그렇게 바뀐단 말이에요. そのように変わるのです。 그래야 사물을 바로 보고 승리할 거 아니에요. そうしてこそ物事を正しく見て勝利することができます。 기뻐하는 것도 다르다니까요. 喜ぶ内容も違うのです。 어떤 이제 장관이 된 아들이 장관이 된 어머님이 계셨어요. ある長官になった方のお母さんがいらっしゃいました。 근데 교회를 다니다가 출세 때문에 아예 그냥 빠이빠이 해버린 거예요. 教会に通っていたんですけれども出世のために教会から離れたのです。 그래서 시골에서 장관이 돼서 돌아오면 얼마나 난리가 나겠습니까? でそして田舎の方で長官になって帰ってきたのでとてもすごい、大騒ぎになったのです。 마을 전체가 난리예요. 町全体が騒がしくなりました。 그 어머님은 나와 보지도 않았대요. でしかしその母親は外にも出なかったそうです。 어머님은 슬픈 거예요. 그게. お母さんはそれが悲しいのです。 하나님께 기도했습니다. 神様に祈りました。 저 영혼이 생명이 들어가도록. あの魂に命が植え付けられるように。 잠시 후에 정권이 바뀌어서 형무소를 가게 됐어요. そして少し時間が経った後に政権が変わって刑務所に入ることになってしま 모든 いま 걸 した。 다 잃어버렸습니다. 全てを失ったのです。 세상 것이란 그런 겁니다. この世の中というものはそういうものです。 너무 미련 가지지도 부러워하지도 마시기 바랍니다. あまり、未練も持たずに羨ましくも思わないでください。 그때 어머님은 직접 아들을 찾아간 거예요. その時母親は直接息子のところに行ったのです。 기쁜 마음으로. 喜ぶ思いで。 혹 모든 걸 잃고 나서 생명 얻는 마음이 열릴까 싶어서. もしかしたら全てを失った後に命を得る心が開かれているかもしれないので。 아들 면회하고 생명 얻는 복음을 전하고 그래서 신앙생활을 하도록 권고하고 돌아왔답니다. 息子と面会をして、この命の内容を伝えて信仰生活することを決めて帰ってきたそうです。 다시 말씀드립니다. 이 단어를 몰라서 힘든 게 아니에요. もう一度申し上げます。この単語、この内容を知らないから辛いのではありません。 이게 모든 것을 제치고 가장 중요한 것으로 우리 안에 자리해야 하는 것입니다.
この内容が全てのことを差し置いて1位になることが重要です。 여러분이 이 중요한 생명을 얻었단 말이에요. 皆さんがこの重要な命を得たのです。 여러분의 고통은 고통이 아니에요. であれば皆さんの辛さは辛さではありません。 이 부분이 더 분명해지라고 허락하신 거예요. この部分がより明快になるために与えられているもので 이게 す。 분명해져야 흑암이 꺾이고 다른 사람을 돕는 문이 열린단 말이에요. この内容が明快になってこそ他の人、暗闇が打ち砕かれて他の人を助ける門が開かれるのです。 이게 분명해짐으로 인하여 열리는 산업과 그냥 산업이 성공하는 거하고는 다 다릅니다. この部分が明快になって、事業の門が開かれることとただ成功することとは違います。 그러니까 이걸 놔놓고 사업을 열심히 하려는 사람을 보면 뭐 불안하고 불쌍해 죽겠어요. これを置いて事業を一生懸命やろうとしている人を見るととても不安です。 이거를 제껴놓고 막 뭘 하려고 하는 열심히 하려고 달려가는 얼마나 불쌍한지 몰라요. これをそっちのけておいて、一生懸命努力して突っ走ろうとしている姿を見るととてもかわいそうです。 일본말로 잔네임. 日本語で言うと、残念です。 생명을 얻어놓고도 命を得たのにもかかわらず、 여러분이 이 답을 꼭 얻게 되시길 바랍니다. この答えを必ず得てください。 이거를 위해서 지난주에 했지만 성막의 안에 실제 내용이 있어요. 先週申し上げましたが、幕屋の中の実際の内容があります。 그걸 잠깐 여기 여러 가지 단어들이 나온단 말이에요. その中にいろんな単語が出てきますが、 그래서 성막의 실제적인 부분들을 확인하는 시간 되시길 바랍니다. 幕屋の実際的な内容を確認する時間になっていただきたいと思います。 보면 등을 켜서 불을 계속 밝히도록 해서 그게 실제 됐어요, 이제. 灯台をつけて明かりを照らし続けることを持続しました。 그리고 향을 피워서 계속 향이 올라가도록 그렇게 해놨습니다. そして香りの祭壇を築いて、その香りがずっと漂うようにしたのです。 그리고는 제단을 만들어 놓고는 재물을 실제 불살라서 드리도록 그렇게 했죠. そして祭壇を築いて、祭壇を作って、その中で祭壇を築いて、その捧げ物を続けて捧げるようにしました。 그래서 모세가 실제로 행했단 말이에요. で 이거를. モーセが実際それを実施したということです。 그리고 물을 담는 통을 두어서 계속 씻고 들어가도록 그렇게 했어요. 물을 두었어요. そして水を汲んでおいて、そこで洗って清めて中に入るようにしたのです。 그리고는 거기 있는 모든 물건들을 기름으로 계속 이렇게 바르도록 했어요. 기름을. そしてその中にあるすべてのものを油で拭くようにしました。 그 기름이라는 게 나옵니다. でも油というものが出てき 그 ます。 제사장이 나오면서 제사장은 특별한 옷을 입히도록 그렇게 했어요. そして最初には特別な服を着せるようにしました。 이 모든 것이 언약궤를 중심으로 해서 있습니다. このすべてが契約の箱を中心に行われたことで 그러니까 す。 이 모든 것이 다 그리스도의 어마어마한 비밀을 나타낸 것입니다. このすべてがキリストのものすごい奥義を表すものです。 그리고 그 그리스도를 한마디로 언약궤를 통해서 그리스도를 설명하는 거예요. またその契約の箱を通してキリストを説明していま 자, す。 그러면 등불, 촛대 이건 뭘 얘기하는 걸까요? であれば、光とその食台、は何を意味しているでしょうか。 빛이라는 뜻이에요. 光という意味です。 빛이라는 말은 세상이 사람들이 어두움 가운데 있다는 뜻이겠죠. 光とはこの世の中の人々が暗闇の中にいるという意味です。 그래서 어두움을 물리치고 이 가운데 빛 가운데로 데려온다 그런 뜻이에요. で暗闇をなくして消して光の中に導くという意味です。 그래서 등불 촛대라는 하는 것은 어두움에서 빠져나오는 해방을 뜻하는 것입니다. なので光灯台食台というのは暗闇の中から解放させる意味を持っています。 그리고 이게 캄캄하게 가두어 있는 데서 해방할 수 있다는 것은 소망이죠. そしてこの真っ暗な暗闇の中から解放されるということは希望でしょう。 어두움 가운데 계속 있는 한은 망하는 것입니다. 暗闇の中にいる限り滅びるしかありません。 그런데 빛이 비추이기 때문에 소망이 있단 말이에요. しかし光が照らされることによって希望が与えられるのです。 자, 그래서 이것은 또 지금까지의 어두움에서 빛으로 옮기기 때문에 새로운 인생을 의미하기도 하는 것입니다. これは暗闇から光に導き出すという意味で新しい人生を生きるという意味を持っています。 이게 그리스도를 뜻하는 거예요. これはキリストを指しています。 자, 그리고 향이라는 건 뭘까요? また、香りの祭壇とは何でしょうか。
이 향은 하나님이 그걸 받으신다 뜻이에요. この香りというのは神様がお受け取りになるという意味です。 그 향이 하나님은 코가 있으신 분이 아니세요. 神様は花を持っている方ではありませんけれども、 그러나 인간적인 표현을 하면 하나님 코를 만족시킨다 그 말이에요. 人間的な表現で言いますと、神様の花を満足させるという意味です。 모든 것들이 하나님께로 받아들여진다 그 뜻입니다. すべてのものは神様に捧げられるという意味があります。 그래서 향이란 말은 하나님이 기뻐 받으신다 그 말이에요. ですから香り、香とは神様が喜びを持ってそれらを受け止められるという意味です。 기뻐 받으신다는 말은 하나님이 그걸 인정했다라는 뜻이겠죠. 喜びの思いで受け止められるということはそれらを認めたということになります。 하나님을 만족시키고 하나님을 충분히 기쁘게 할 만한 자격이 있다 그 말이에요. 神様にとって満足となる、その資格があるということです。 하나님의 오케이를 받아낼 만한 충분한 자격이 있다는 뜻입니다. 神様の OK サインをもらうくらい十分にその資格があるということです。 그 정도가 아니에요. それだけではありません。 향이라는 것은 오히려 하나님을 감동시키는 것입니다. 香り、香とは神様を感動させるものです。 여기서 하나님의 감동을 뜻하는 거예요. なので神様の感動を意味しています。 누가 그렇다고요? 誰がですか？ 그리스도가 그런 분이란 말이에요. キリストがそういう方です。 그리스도는 하나님께 충분히 받아들여지도록 그런 자격이 있는 분이세요. キリストは神様に十分に受け止められる資格のあるものであるということです。 그리스도가 하셨던 모든 일은 하나님께서 인정하시는 거란 말이에요. キリストがなさったすべてのことは神様が認められているということです。 그리고 제물을 실제 드렸습니다. そして実際祭壇を築きました。 그 말은 이게 그리스도께서 대속이 되셨다 그 말이에요. ということは、キリストが贖いとなられたということです。 우리 대신 그 희생을 당하신다는 뜻입니다. 私たちの代わりに犠牲になられたということです。 근데 그 말을 하나님 편에서 얘기를 하면 은혜라고 하는 거예요. それを神様側から言いますと、それは恵みと言います。 우리는 망해야 되는데 우리 대신 망하신단 말이에요. 私たちが滅びなければいけないんですけれども、代わりに、それを身を背負われたということで 이 す。 대속이라는 말은 우리에게는 전혀 자격이 없는데 결과가 있는 거예요. 贖いというのは私たちには全く資格がないんですけれども、その恵みによって与えられたものです。 그래서 그걸 은혜라고 그러는 겁니다. ですからそれは恵みと言います。 그게 제물을 통해서 우리가 볼 수 있는 거예요. それを祭壇を通して私たちは見ることができます。 또 물로 계속 씻도록 했습니다. また水で清めるようにしました。 그래 물은 정결함을 얘기하는 거죠. 水は清潔感を意味しています。 그래서 우리의 더러운 죄 모든 잘못된 것들이 깨끗하게 용서됐다는 뜻이에요. 私たちの汚れた罪がきれいに許されたということを意味しています。 그래서 그리스도는 이 용서의 주가 되신다 그 말이에요. ですからキリストは許しの主となられるのです。 모든 걸리는 것들을 싹 다 제거하신 것입니다. すべてつまずきになるものを、きれいにされたということです。 그리고 기름을 바르라고 그랬어요. また油を塗りなさいとおっしゃいました。 그러면서 계속 반복되는 단어가 있습니다. そして繰り返される言葉があります。 거룩하게 해라, 거룩하게 해라 그런 거예요. 清めなさいと。 거룩이란 말이 무슨 뜻일까요? 聖となるとはどういう意味でしょうか。 그 모든 것이 땅에 있는 걸로 했지만 땅의 것이 아니고 하나님 소속이며 하나님 것이라는 말이에요. そのすべてを行うことがこの地に属しているものによって行いましたが、神様行っていることは神様のことであるということです。 사람의 몸을 입고 계시지만 사람이 아니시고 하나님께 소속된 분이란 뜻입니다. 人間の体を持っていますけれども、人間ではなく神様に属している人ということです。 그래서 다른 말로 하면 하나님께로부터 주어진 거예요. 言い換えますと、神様から与えられているものということです。 이 부분을 착각하면 안 된다 그 こ 말이에요. の部分を錯覚してはいけません。 예수님이 오셔서 제일 많이 한 말씀이 뭐죠? イエス様が来られて一番よくおっしゃったことは何でしょうか。 내가 하나님께로부터 보냄을 받아왔느니라. 私は神様から使わされたものです。 내가 육신을 입고 있지만 니들 인간 같은 게 아니고 하나님께로 소속되어서 보냄을 받아왔느니라. 그 얘기를 계속 하시는 거예요. 私は肉体を持ってあなた方と同じ姿をしていますが、人間であなた方と同じ存在ではなく神様から使わされたものです。 여러분을 성도라고 얘기하죠. 皆さんを信徒と言います。 똑같이 코 달리고 숨 쉬고 밥을 먹는 사람입니다. 同じ鼻もあって口もあってご飯を食べて生きていく人間です。 예수님을 믿는 순간 우리 하나님께 소속이 돼서 하나님께로 보냄을 받고 있는 거예요. しかしイエス様を受け入れた瞬間、神様の所属となって神様から使わされている人になるのです。 그걸 거룩이라고 그러는 거예요. それを聖なると言います。 일단 그리스도를 말씀하실 때
그렇게 말씀하셨어요. まずキリストを表すときにそのように表現されました。 똑같이 생각하면 안 된다 그 말이에요. 同じく思ってはいけないということです。 세상 기준 가지고 봐서도 안 되는 こ 것입니다. のような基準を持って見てもいけないということです。 그리스도이십니다. キリストです。 그리스도는 하나님께로부터 보냄을 받으신 분이세요. キリストは神様から使わされた人です。 세상에 있는 종교나 이런 신들과 같이 비교하면 안 되는 겁니다. この世にある宗教や他の神々と比較してはいけないということです。 그리고 제사장에게 특별한 옷을 입혔어요. また祭司長に特別な服を着せました。 그건 왜 그렇게 했을까요? それはなぜそうしたでしょうか。 그걸 하기 위해서 그래야만 하나님과 죄인 사이에 중간 역할을 할 수 있는 거예요. そうしてこそ神様と罪人の間の中間の役割を果たせるからです。 그거를 우리가 중보, 이게 사다리 역할을 한다 그 말이에요. それを、はしごの役割をする、取りなしの役をするというふうに 그러니까 그리스도가 그런 분이신 뜻입니다. キリストがそういう方です。 그래서 그 옷은 화해, 화목, 하나님과 화해하고 화목하도록 하는 일이란 말이에요. その服は、神様と和解させる意味を持っています。 그리고 이 옷은 신분을 얘기하는 거예요. そしてその服は身分を表しています。 그런 역할을 하는 신분이라 그 말이에요. そのような役割を果たす身分です。 누가 그렇다는 얘기예요? 誰がですか？ 그리스도가 그런 분이시란 말이에요. キリストがそういう方です。 그래서 하나님과 우리를 화목하게 하시는 분이십니다. なので神様と私たちを和解させる役割をします。 성막 안에 실제로 이런 것들을 통해서 그리스도가 어떤 분인가를 설명하는 거예요. 幕屋の中のこういう物事を通してキリストがどういう方なのかを説明して 또 います。 동시에 이 그리스도가 실제 땅에 오셨습니다. それと同時にこのキリストは実際この世に来られました。 그분이 예수님이세요. その方はイエス様です。 예수가 그리스도이십니다. イエスがキリストです。 예수님이 이런 분이시란 イ 말이에요. エス様はこういう方です。 그러면 그 예수를 믿으면 이 모든 축복이 내 것이 되는 것입니다. であれば、そのイエス様を信じるのであれば、このすべての祝福が私のものになるのです。 정말 믿으시기 바랍니다. 本当に信じてください。 우리가 그걸 안 믿으면 기독교가 성립이 안 돼요. 私たちがそれを信じないとキリスト教が成立しません。 기독교는 종교가 아니에요. キリスト教は宗教ではありません。 종교는 좋은 얘기를 가지고 잘해보려고 애를 쓰는 겁니다. 宗教は良い話を持って頑張ってみようとすることです。 기독교는 그리스도신 예수님이 그 사람 속에 들어가는 거예요. キリスト教はキリストとなられた主がその人の中に入るのです。 이걸 안 믿으면 교회도 그냥 종교라니까요. それを信じないのであれば、教会もただの宗教と変わりません。 그래서 껍데기와 상관없이 근본적으로 변하는 겁니다. ですから、上辺と関係なく根本的に変わるのです。 그리고 부르는 단어들이 달라지는 거예요. また、呼ぶ名が変わります。 그냥 폼 재려고 부르는 게 아니에요. 格好つけるために呼ぶのではありません。 우리를 향해 성전이라고 부른다니까요. 私たちを指して神殿と言っています。 우리를 교회라 그래요. 私たちを教会と言っています。 그게 기독교입니다. それがキリスト教です。 그러니까 그 축복을 이제 누리셔야 돼요. その祝福を味わうべきです。 이 모든 것을 내 안에 소유하는 것을 생명을 한다고요. そのすべてを私の中に所有することを命を得るという意味です。 한마디로 얘기하면 그리스도는 하나님을 만족시키기에 충분한 분이세요. なので一言でキリストは神様を満足させるに十分な方です。 그리스도는 죄악된 우리를 건져내시고 깨끗게 하시기에 충분하신 분이세요. キリストは罪人である私たちを清めて救うに十分な方です。 그리스도는 인생을 180도가 아니라 새롭게 창조하기에 충분하신 분이란 말이에요. キリストは人を180度ではなく完全に新しく生まれ変えさせる十分な方です。 그런 내용들을 계속 말씀하고 계시는 거예요. そういう内容を言い続けています。 그러므로 만약 그리스도가 오신다면 그리스도 만나면 끝나는 거다 그 말이에요. なのでもしキリストが来られるのであれば、来られたらそれで全てです。 그렇게 가르치고 계시는 거예요. そのように教えているのです。 근데 그리스도가 누구예요? で、キリストは誰ですか？ 예수님이시란 イエ 말이에요. ス様です。 예수 믿으면 끝난다 그 말이에요. イエス様を信じればそれで全てです。 거기서 시작해야 되는데 예수 믿고 나서도 몰라. そこからスタートするべきですが、イエス様を信じた後も気づきませ 그러니까 ん。 믿기는 했는데 하는 것 구조는 계속 종교예요. 그냥. 信じてはいるんですけれども、その中身、構造は宗教です。 종교는 하나님 나라가 아닙니다. 宗教は神の国ではありません。 예수 믿으면 믿는 순간 다른 나라로 들어가게 돼 있어요. イエス様を信じる瞬間、他の国に入るようになっています。 성령이 다스리는 나라로 들어가는 것입니다. 聖霊が支配される国に入るのです。 근데 모르면 그 성령을 소유하고 있는데도
세상 나라를 그냥 사는 거예요. しかし知らないとそれを所有しているにもかかわらず世の中で生きるようになります。 방법도 이유도 좋아하는 것도 싫어하는 것도 그냥 세상하고 똑같아요. 方法も理由も好きなことも嫌いになる理由も世の中の基準と変わらないのです。 그러니까 하나님 나라를 보지 못하죠. ですから神の国を見ることはできないで 하나님의 しょ 나라가 う。 임하는 것을 체험하지 못한다. 神の国が望まれるのを体験できなくなります。 그리스도는 완전한 분이십니다. キリストは完璧な方です。 예수가 그리스도이십니다. イエスがキリストです。 그러므로 하나님은 복잡하게 하지 않으셨어요. ですから神様は複雑にはしていません。 예수 믿는 사람에게 이 모든 축복을 다 주셨어요. イエス様を信じる人にこの全ての祝福を与えました。 그래서 예수 믿으면 끝나는 겁니다. なのでイエス様を信じればそれが全てです。 예수를 믿는가 안 믿는가가 문제예요. イエス様を信じるのか信じないのかが問題 그게 です。 인생의 주제입니다. それが人生のテーマです。 믿었다면 지금 무슨 문제를 갖고 있더라도 상관없습니다. 信じたのであれば今どんな問題を抱えているとしても問題ありま 안 せん。 믿었다면 너무너무 건강하고 돈이 많아도 그거는 큰 멸망이에요. 信じていないのであればどんなにお金がたくさんあって健康だとしてもそれは滅びる道に進むだけです。 그렇게 주제가 정리가 되셔야 돼요. そのようにテーマが整理されなければいけま 그래야 せん。 뭐 때문에 결혼을 하며 뭐 때문에 직장을 가고 뭐 때문에 사는가가 달라지지 않겠습니까? そうしてこそなぜ結婚するのか職場に行くのかという理由が変わるようになります。 하나님 나라의 사람으로 할 거 아니에요. 神の国の人として行くようになるでしょう。 결혼은 세상 사람하고 똑같이 하고 結婚は世の中の人と全く同じくして 뭐 안 맞는 거예요, 계속. なのでずっと合わないのです。 우리는 지금 다른 나라를 사는 겁니다. 私たちは今他の国を生きています。 여러분 별 세계를 살아가고 있음을 기억하셔야 돼요. 皆さんは別の国を生きているという 그게 ことを 영적인 세계이기 때문에 감각이 없어요. それは霊的な世界なのであまり感覚がありません。 그래서 우리에게 주어진 다른 세계로 자꾸 들어가셔야 돼요. ですから私たちに与えられたその他の世界にどんどん入っていくべきです。 하나님의 말씀을 통해 神様の御言葉を通して 기도를 통해 祈りを通して 이전 것들을 자꾸 바꾸면서 以前のものを変えながら 그래서 중요한 것이 바뀌면 그게 하나님 나라라고 얘기하는 거예요. 重要なものが変わるとそれを神の国と言います。 왜 그러냐 하면 억울해서 그래요. 억울해서. なぜそうするかというと悔しいからです。 구원받았다는 말은 어마어마한 것입니다. 救われたということはものすごいことです。 이 세상에서 구별돼서 하나님 나라를 걸어가도록 되어 있는 거예요. この世から区別されて神の国の道を歩んでいるのです。 이 세상이 멸망받아야 될 곳임이 보이는 거예요. でこの世が滅びるべき、滅びるしかない世であるというのが目に見えてくるのです。 우리는 절대 망하지 않는 세계에 들어와 있는 게 보인단 말이에요. そして私たちは絶対滅びることのない国に入っているということが見えてきます。 그들에게도 이 하나님의 나라가 임하도록 해야 되는 것입니다. そして彼らにも他の人々にも神の国が望まれるようにするべきです。 야, 나나 지나 다 똑같으니까 그 생각을 절대 못해요. 自分も他の人も全く同じように見えるのでそんなことすら考えられないのです。 여러분 그리스도는 이런 분이십니다. キリストはこういう方です。 그렇다면 그리스도 영접하는 순간 여러분은 완전히 거듭난 사람 되는 거예요. であればキリストを受け入れる瞬間完全にあがなわれた人です。 예수님 영접하는 순간 다시 태어나는 거예요. イエス様を信じる瞬間生まれ変わったのです。 누가요? 誰がですか？ 성도들이 그런 사람이에요. 信徒たちはそういう人です。 왜냐하면 그리스도가 그런 분이시기 때문에. なぜならキリストがそういう方だからです。 그걸 얘기하는 겁니다. それを言っています。 너희들이 빛의 세계로 거듭난 자라는 걸 아냐 그 말. あなた方が光の世界の人として生まれ変わったのを分かりますか？ 맞습니까? そうでしょうか？ 원래 우리 안에는 어두움이 없어요. 本来私たちには暗闇はありません。 내가 어둡다고 허락할 뿐이에요 그냥. 私が暗いとただ自分が許可しているだけです。 사망의 음침한 골짜기를 걸어도 어두운 게 死の 아니라니까요. 影の谷を歩んでいるとしてもそれが暗闇ではないのです。 대학을 떨어지고 사랑하는 사람이 나를 박차고 떠나도 내게는 어두움이 없다니까요. 大学に落ちて愛している人が私を捨てて逃げたとしても私の中には暗闇はありません。 큰 어둠이 아니에요. それは暗闇ではありません。 내가 그걸 어두워하는 거예요 그냥. それをただ自分が暗闇だというふうに思っているのです。 어두움에게 자리를 내주는 거예요. 暗闇にただ席を譲ってあげてい 그럴 るだけで 필요가 す。 없는데도 そ 불구하고. うする必要がないにもかかわらず。 그래서 여러분 거듭난 자입니다. なので皆さんは生まれ変わった人です。 그리고 이 부분을 통해서는
하나님이 우리를 보고 인정을 하신 거예요. そしてこの部分を通しては神様が私たちを見て認められま 우리를 した。 의롭다 하셨어요. 私たちを義と認められたのです。 하나님께 인정받고 받아들여진 자입니다. 神様に認められて受け止められた人です。 무슨 짓을 하고 살아왔든 상관없습니다. どんなことをして生きてきたとしても関係ありません。 예수 믿는 순간 이 축복이 내 것이 된답니다. イエス様を信じる瞬間、この祝福は私のものになります。 그래서 자부심을 가지세요. ですからプライドを持ってください。 하나님이 여러분을 인정하셨어요. 神様が皆さんを認められました。 괜찮다고 인정했어요. 大丈夫だと認めたのです。 잘생겼다고 인정했어요. かっこいいと認めたのです。 정말입니다. 本当です。 그러니까 그런 자부심을 가지셔야 돼요. そういうプライドを持つべきです。 예수님 때문에 그렇습니다. イエス様ゆえにそうできるのです。 그리고 이게 대속의 은혜를 알면 뭘 할 수 있죠? この贖いの恵みを悟った時には、 기준이 하나밖에 없어요. 基準は一つしかありません。 은혜라는 말을 뒤집으면 믿음이 되는 겁니다. 恵みという言葉を言い換えますと信仰です。 그래서 다른 거 아무 조건 없이 믿음으로 사는 거예요. ですから他の条件全くなしに信仰によって生きるのです。 그러니까 다른 거 가지고 이렇게 저울질하거나 왈가왈부하거나 그런 존재가 아닙니다. 他のものを持ってそれの物差しで、比べたりするような存在ではないということです。 충분히 우리 믿음으로 승리할 수 있다는 거예요. 信仰によって勝利できます。 우리는 그런 사람이에요. 私たちはそういう人です。 그래서 그게 종교가 아니라고 얘기하는 겁니다. ですからそれが宗教ではない理由です。 우리가 가졌다, 못 가졌다, 잘났다, 못났다 그게 상관없다 그 말이에요. 私たちが持っている持っていない、そういう基準とは関係ないということです。 그걸 믿음으로 산다고 하는 거예요. それを信仰によって生きると言います。 의의 흉배를 붙인다고 얘기하죠. 義の胸当てをつけるというでしょ 우리가 그런 사람입니다. う。私たちはそういう人です。 뭐 핑계 댈 게 뭐가 있겠어요? 言い訳になることがあるでしょうか。 우리가 은혜로 말미암아 우리가 됐는데 恵みによって私たちが今存在しているので、 지금도 은혜로 말미암아 사는 것입니다. 今も恵みによって生きているだけです。 자, 우리가 이게 예수님이 용서의 주가 되시며 깨끗게 하시는 분이십니다. そしてイエス様は許しの主となられて清められる方です。 더러운 것을 용납치 못하십니다. 汚れているものを許すことはできません。 그렇다면 예수님을 믿는 순간 여러분은 깨끗게 되신 거예요. であれば皆さんはイエス様を信じた瞬間完全に清められたので 그건 す。 뭘 얘기하는 걸까요? それは何を意味しているでしょうか。 하나님의 축복과 응답을 가로막는 게 하나도 없다고 말해요. 神様の祝福と恵みを閉ざすものを妨げるものは一切ないということです。 그래서 하나님의 축복이 쏟아지는 사람이에요. 神様の祝福が注がれる人、 아무것도 막을 게 없어요. 何一つそれを妨げることはでき 그거 ません。 가로막는 것을 더러운 것이라고 それを 얘기하거든요. 妨げるものを、汚れていると言います。 그걸 깨끗하게 다 지우셨어요. それをきれいさっぱりすべて消しました。 여러분 기억 속에는 남아있는지 皆 모르겠어요. さんの記憶の中に残っているか分かりませんが、 여러분 수준으로는 이렇게 저렇게 생각하는지 모르겠어요. 皆さんの水準ではいろんなことを考えるかもしれません。 그래서 성막을 통해 그리스도는 그런 분이 아니라고 얘기하십니다. 幕屋を通してキリストはそういう方ではないということを説明しています。 정말 깨끗하게 싹 지우셨어요. 完璧にきれいに清められました。 우리를 향한 하나님의 축복을 가로막을 수 있는 게 아무것도 없어요. 私たちに向けられた神様の祝福を妨げるものは一切ありません。 하늘에 속한 모든 신령한 복으로 복을 다 받았습니다. 天に属しているすべての霊的な祝福を受け 주님 た 앞 のです。 주님 앞에 가는 그날까지 계속해서 우리를 축복하실 것입니다. 父の御前に行くその日まで私たちを祝福し続ける。 그래서 성도는 축복의 사람이에요. ですから信徒は祝福の人です。 세상이 빼앗을 수 없는 축복의 사람입니다. この世が奪うことのできない祝福の人。 맞습니까? そうでしょうか。 그리고 이 기름을 계속 갖다 발랐어요. そしてこの油を塗り続けました。 이건 소속을 얘기하는 거잖아요. それは所属を意味しています。 그래서 우리는 하나님을 아버지라 부르는 하나님의 자녀예요. ですから私たちはアバ父と神様アバ父と呼べる神の子供です。 이 땅을 살아가지만 천국 시민으로 살아간다는 この世を生きていますが天の市民として生きているのです。 거예요. 이 기도하셔서 은혜를 받아 이 감각이 생긴단 말이에요. 祈って恵まれるとこの感覚が生じるのです。 알고 있는 걸 가지고 성령 충만하도록 기도하세요. 知っている内容をもって聖霊の満たしを与えてくださいと祈ってくださ 그러니까 い。 이런 데서 실제 내게 감각이 있어야 될 거 こういう 아니에요. 部分に対する感覚が自分自身にあるべきでしょう。 그래야 대단한 거 봐도 부러워하지 そう 않지요. してこそすごいものを目にしたとしてもそれは 그래갖고 羨ましく 애가 思いま 얼굴이 せん。 잘생겼다 그래서 막 푹 빠지고 그런 거 안 할 거 아니에요. そうしてこそ、誰かの人顔がかっこいいからそれに溺れたりしないでしょ 좀 う。 얼굴이 못생겼다고 막 무시하고 그렇게 안 할 거 で、あ 아니에요. の人ブサイクだから無視したりということがないでしょう。 잘 살펴보고 인도받고 그렇게 할 거 ま 아닙니까? あ、よく見て導かれるようになるでしょ 유 목사님 얘기하시죠? う。ゆう先生もおっしゃいました。 공주전화 박스에서 기다리다가 그냥 결혼하고
で、公衆電話の前で人を待っているところでばったり出会って、それで結婚して。 물론 운명적인 만남이 있을 수 있습니다. もちろん運命的な出会いがあるかもしれませんが、 아니 이걸 누리고 계시면 된다니까. これを味わっていればいいのです。 그럼 백말탄 왕자는 반드시 오시게 돼 있어요. すると白馬の王子様は必ず来るようになります。 안 오면은 来なかったら、 뭐 안 오는 게 뜻인 줄 알고 전도하다가 죽으면 되는 来 겁니다. ないのであれば、それ神様の御心だと思って伝道して、天に行けばいいわ 꼭 けです。 결혼해야 된다 그런 것도 없어요. 必ず結婚しなければいけないということもありません。 결혼 안 해야 된다 그런 것도 없어요. 結婚してはいけないということもありませんが、 하나님이 여러분과 함께 계시고 예수님이 여러분의 신랑이고 신부라는 걸 기억하시기 바랍니다. 神様が皆さんの父であって、イエス様が皆さんの主人であるということを覚えてください。 그래서 결혼도 예수님이 신랑이고 신부로 결혼하는 거지 그 예수님 신랑 신부를 배반하고 하는 결혼은 안 돼요. 말이 어렵구나. 좌우지간 이래서 예수를 믿으면 우리가 소속이 바뀌는 게 소속이. なので、イエス様を信じると所属が変わります。 그래서 천국에 소속하는 거예요. 천국에. 天国に属するのです。 천국 가는 건 물론이지만 잘 들으셔야 돼요 앞으로. 天国に行くのはもちろんですけれども、これからよく聞くべきです。 오늘을 사는데 천국을 산다니까. 今日を生きているんですけれども、今日を天国の中で生きているのです。 천국을 산다니까 늘 좋은 일이 있어서 웃고 산다 이렇게 생각하는데 그게 아니에요. 天国を生きると言った時に何にも悪いこともなくいいことばかりに続いて笑って生きるというふうに思いますが、そういうわけではありません。 세상 사람이 모르는 나라가 있다니까. 世の中の人々が知らない世界があります。 하나님이 나를 다스리시고 내게 계획을 가지시고 나를 인도하세요. 神様は私を導いて計画して導かれます。 그 하나님이 힘도 주세요. でそして神様は力も与えられます。 가치관도 달라요 거기는. 価値観もその中では違うのです。 여기서 오른쪽 왼쪽 거기는 오른쪽 왼쪽도 다른 거예요. でここで右左という時にあちらでは右左も違うのです。 학교 와서 공부하고 직장 생활하는데 우리는 그 세계를 사는 거예요. 学校に行って勉強して職場で仕事をしますけれども、私たちはその中で別の世界を生きています。 그 세계를 살도록 여러분을 구원하신 것입니다. その世界を生きるように皆さんを区別されました。 제사장 옷입니다. 最初の服です。 이거는 예수를 믿는 순간 우리가 세상과 하나님을 연결하는 다리 전도자가 된다는 뜻입니다. それはこの世を生かすために神様と人々をつなげる最初の役割を果たすという意味です。 그걸 교회라 그래요. それを教会と言います。 그래서 예수 믿는 동시에 우리는 교회가 되는 것입니다. ですからイエス様を信じる瞬間、私たちはそれと同時に教会になります。 세상과 하나님을 연결하는 사다리예요. この世と人々をつなげる役割を果たすので 그 す。 말을 왕 같은 제사장이라 그러는 겁니다. それを王のような祭司と言います。 요 말을 다른 말로 하면 세상의 유일한 소망이에요, 여러분이. でこれを言い換えますと、皆さんがこの世の唯一な希望です。 세상에 절대 없어서는 안 되는 필요한 사람들이. この世に絶対なくてはならない必要な存在です。 뭐 때문에 이렇게 됐을까요? なぜこうなったでしょうか。 예수 믿으니까 그래요. イエス様を信じたので、 여러분 예수 믿는다는 말을 가볍게 생각하시면 안 イ 돼요. エスを信じるということを軽々しく思ってはいけません。 하나님은 예수 믿도록 하시기 위해서 무슨 일을 하셨는지 아세요? 神様はイエス様を信じさせるためにどんなことをされたか分かりますか。 일부 때도 얘기했잖아요. 一部でも申し上げました。 노아 때는 한 인류를 쓸어버리셨어요. 예수님 보내시려고. ノアの時代には一人類を完全に滅亡させました。イエス様を送るために。 이스라엘 70년 동안 포로시켰어요. イスラエルの民を70年間捕虜にさせたのです。 예수님 보내시려고. イエス様を送るために。 얼마나 예수님에게 모든 걸 걸었으면 그렇게 하셨겠어요. どれだけイエス様に全てのものをかけたからそうされたでしょうか。 그러니까 예수 하나로 다 끝내도록 하기 위해서 그렇게 하셨다고 말이에요. なのでイエス様は一人で全て終わらせるためにそのようにされたのです。 왜 그 긴 오랜 역사를 끌고 오셨을까요? なぜその長い歴史をこのように導いてこられたでしょう 예수님 か。 보내시려고. イエス様を送るためです。 그래서 질문이 그렇게 돼야 돼요. ですからそうこのように質問するべき 아니 です。 예수가 그렇게 중요합니까? イエス様がそんなに重要ですか。 그럼요. そうです。 예수를 끝이어야 돼요. イエス様あれが全てだからです。 하나님이 그거 보여주시려고. 神様はそれを見せるために。 아니, 예수를 믿고 나는 그냥 계속 헤매는 거예요. しかしイエス様は信じたらずっとさまよい続けています。 아무리 힘들어도 헤매지 마시기 바랍니다. どんなに辛くてもさまよい続けないでください。 매일매일 예수는 그리스도라고 고백하고 예수 믿음으로 끝났다고 고백하세요. 毎日イエス・キリストを告白してイエス様を信じたことによって全てが終わったということを告白してください。 여러분이 이렇게 변한 것을 구원받았다고 얘기해요. 皆さんがこのように変えられたことを救われたというのです。 이제부터 여러분은 흔들리지 않는 구원의 확신 가지세요. 皆さんはこれから揺れない救いの確信を持ってください。 여러분이 축복의 사람이라는 확신 가지시라는 거예요. 皆さんが祝福の人であるという確信を持ってください。 그리고는 그러기 위해서도 그렇고 그 확신을 가지고도 그렇고
뭐든지 먼저 예수 하셔요. そしてその確信を持つためでもそうですけれども、まずどんな時でもイエスを先に、 아무리 힘들어도 먼저 예수 하시라고. どんなに辛くてもまずイエスと言ってくだ 아무리 さい。 복잡한 일이 있어도 먼저 예수 하시라고. どんなに複雑なことがあってもまずイエス。 그래야 구원의 확신을 가지는 거예요. そうしてこそ救いの確信を持てます。 예수께로만 집중하시라고. イエスだけに集中してください。 속는 셈 치고 집중하세요. 騙された思いで集中してみてください。 그러면 먼저 예수하고는 그냥 있지 마시고 이 예수에 취해 보세요. そしてただイエスだけでなく、そのイエスに酔いしれてください。 그 취하는 얘기 했죠. 酔いしれる話をしましたが 예수를 、 자꾸 생각하다 보니까 나머지가 멍해질 만큼. イエス様をずっと考え続けると他のものに無頓着になるくらい、 너무 그 멋있는 그림을 보면 시간 가는 줄 모르잖아요. すごい素晴らしい絵を見続けると、それに見とれてしまうと他の時間が過ぎていくのにも気づかないでしょう。 옆에 아는 사람 지나가는데도 몰라. 隣に知り合いが通り過ぎたとしてもそれに気づかないくらいです。 그걸 취했다 그래요. それを酔っていると言います。 우리의 남은 과제는 하나입니다. 私たちに残された課題は一つです。 예수님과 구원에 취하는 게 꼭 필요해요. イエス様と救われたことに酔いしれることが必要です。 내가 너무너무 못난 사람인데도 그게 안 보일 만큼 자꾸 취해야 돼요. 私がとても醜い人だとしてもイエス様に酔いしれることが必要です。 이게 우리 결론입니다. これが私たちの結論です。 여러분 예수 믿어서 이렇게 됐기 때문에 皆さんはイエス様を信じてこうなったので、 다 할 수 있어요. 다. すべて可能です。 뭐든지 되게 돼 있습니다. すべてできるようになっています。 이유는 예수를 믿었기 때문에. 理由はイエス様を信じたので、 그러니까 되게 돼 있으니까 취하기만 하면 돼요. ですからできるようになるので酔えばいいだけで 안 す。 취하니까 걸리는 게 너무 많아. 酔いしれないので引っ張られるつまずくものがたくさんあるのです。 취하면 그 하나에 예민하고 나머지가 둔해지게 돼 있어요. 酔いしれるとその一つに敏感になって他のものはあまり感覚がなくなります。 이게 취하지 않으니까 뭐 너무 예민해 이거죠. でこれに酔いしれていないのでいろんなものに気を取られて 뭐 神経を使 키가 っています。 작은 것도 신경 쓰이고 남이 얘기하는 신경 쓰이고 뭐 앞으로도 신경 뭐 이렇게 신경 쓰이는 게 너무 많아요. 背が小さいことも他の人に言われることも全てが気にかかるのです。 뭐가 뭐냐 いろんなものに気に障り 아직 気に 안 障ります。 취해서 그래 안 취해서. まだ酔っていないからです。 그러니까는 예수를 믿었으면 남은 것은 하나밖에 な 없다니까. のでイエス様を信じたのであれば残ったものは一つだけです。 예수에 취하셔야 돼요. イエス様に酔うこと。 어떻게 하면 될까요? どうすればいいでしょうか。 묵상하세요, 묵상. 黙想してください。 예수님 뭐 하셨으며 그 나는 예수님하고 뭐 어떤 관계면 계속 한번 생각해 イ 보세요. エス様は何をされた方で、イエス様と私の関係はどういう関係で、 여러분 안에 있던 불안함과 어둠이 싹 사라질 만큼 취해 보세요. 皆さんの中にある不安や思い煩いが全て完全になくなるくらいに酔いしれてみてくだ 또 さ 한 가지 취하는 방법이 い。 있습니다. もう一つ酔いしれる方法があります。 여러분 관계된 현장을 이 눈으로 자꾸 보려고 해보세요. 皆さんと関わっている現場をこのような目で見ようとしてみてください。 영적 문제로 죽어가는 현장들을 좀 보세요. 霊的な問題で苦しんで死んでいく現場を見てください。 그러면 예수에게 취하는 す 것입니다. るとイエス様に酔うことができます。 그래서 이게 다예요. これが全てです。 예수에게 취하면 아까도 얘기했지만 그때부터 다른 세계에 들어가는 것입니다. イエス様に酔いしれるとその時から他の世界に入るようになります。 우리는 이 성막의 비밀을 통해 구원받은 자들이에요. 私たちはこの幕屋の祝福を通して救われたものです。 우리는 다른 세계에 살 수 있다고 말이에요. なので私たちは他の国を生きることができるの 이게 です。 기독교입니다. これがキリスト教です。 이 사실을 실제 누리는 것을 다락방이라고 그래요. この事実を実際的に味わうことをタラッパンと言います。 여기는 내 소원이 아니라 하나님의 계획이 있는 나라입니다. この中に私の希望ではなく神の御心がある場所です。 지금까지 살던 이유가 없어져 버려요. 今まで生きてきた生きるための理由がなくなります。 세계 복음화로는 언약이 사는 이유가 되어 있는 나라란 말이에요. 世界福音化という契約が生きる理由になっているところです。 그것 때문에 하늘의 힘을 주시는 나라예요. そのために天の力を注がれるところです。 된다 안 된다 이 핑계 저 핑계 그건 세상 나라입니다. できるできないいろんな言い訳はこの世の中の話です。 성령으로 충만케 되는 나라가 있단 말이에요. 聖霊によって満たされる国があるのです。 그런 세계가 そういう 있다고요. 世界があるのです。 이스라엘이 아니고 하늘나라가 아니고 여러분에게 있다 그 イ 말이에요. スラエルではなく神の天の国ではなく皆さんにあるのです。 뭘 입을까 먹을까 걱정을 한다. 그건 세상 나라예요. 何を食べて何を着るかは世の中で心配することです。 하나님의 나라는 하나님의 나라와 의가 있어요. 神の国には神様がいる国には義があります。 그 다른 세계를 사셔야 돼요. その別の世界を生きるべきです。 근데 왜 안 되죠? しかしなぜうまくいかないでしょうか。 안 취해서 안 돼요. 안 酔いしれ 취해서. ていないからです。 술도
취하도록 마시면 세계가 달라집니다. まあ、お酒も酔いつぶれるくらい飲むと見える世界が違います。 평소하고 다른 딴 세계가 나와요. 술도 취하면. 酔ってお酒に酔いますと他の普段見ないそういう世界が見えるわけです。 그러니까 여러분 마음에 각오하시고 예수님께 취하셔야 돼요. 皆さんも心に決めてイエス様に酔いしれてください。 그러기 전까지는 생각하는 게 바른 게 있을 수가 없어요. そうなるまでには正しく考えることはできません。 취해야 하나님의 나라가 보이는 거예요. 酔いしれてこそ神の国が見えます。 그래야 제자리에 서게 되죠. そうしてこそ正しい位置に立つことができるんです。 제자리는 2013년 주제가 아닙니다. 正しい位置というのは2013年度のテーマではありません。 평생 여러분 그 자리에 쓰셔야 돼요. 一生涯皆さんその場所に立つべきです。 아무것도 알지 못하고 기도에 전혀 힘쓰는 자리에 쓰셔야 된단 말이에요. 何も心配せずに祈りに専念するところに力を注いでください。 이런 세계이기 때문에 다른 세계에서 이제 다른 힘을 얻는 것입니다. こういう世界なので、この他の世界で、他の力を、別の力を得るのです。 세상 사람들이 알지 못하는 다른 방법이 있습니다. この世の人が知ることができない別の力があります。 그래야 사업도 성공하는 거예요. そうしてこそ事業にも成功でき 그래야 ます。 공부도 제대로 할 수 있는 거예요. そうしてこそ正しく勉強もする 그래야 ことができます。 가정생활도 제대로 할 수 있는 そう 거예요. してこそ正しい家庭生活もでき 그래야 ま 아이들도 す。 바로 키울 수 있어요. そして正しく子供を育てられます。 예수 믿는 사람에게 다른 힘, 다른 방법이 있다. 世の中の人々には他の別の力があるのです。 그러니까 세상 거 저기 신경 쓰지 말고 성령이 임하면 권능을 받고 기도에 전혀 힘쓰라 그런다. ですから他のことには気にせずに、聖霊に満たされると力を得るので祈りに専念してください。 다릅니다. 違います。 똑같은 일을 하더라도 이 다른 세계를 살고 다른 방법으로 사는 사람은 다르다니까요. 同じ世の中生きているとしても、この別の世界生きている人とそうでない人は違います。 그러니까 구원받았는데 이게 안 되면 늘 머리 굴려서 세상 사람들하고 똑같이 하는데 더 못해. ですから、これができて分かっていないと世の中の人々と一緒に努力して生きようとしますが、それにも近づけないくらいです。 성공할 수가 없습니다. 成功することができません。 여러분이 이 성막의 실제를 통해서 실제 여러분 자신을 찾게 되시기 바랍니다. 皆さんが幕屋の内容を通して実際にこの姿を回復して見つけてください。 스스로에게 한번 물어보세요. 自分自身に問いかけてください。 여러분 다른 세계를 살고 있는지 別の世界を生きているのか。 이거를 정확히 모르면 신비하게 이상하게 들어가려고 해요. これを正確に理解できないと神秘的な内容にもまた追われてしまいま 그러나 す。 분명히 하셔야 됩니다. しかし、明快にするべきです。 여러분이 땀 흘리고 막 애를 쓰고 하는 거하고 다른 세계가 있다고 말이에요. 皆さんが努力して汗水垂らして努力したこととは違う世界があるので 그 す。 다른 세계를 살도록 부름받은 사람. その別の世界を生きるために呼ばれた方々です。 그 세계를 살아야 전도가 되게 돼 있어요. その世界を生きてこそ伝道ができるようになります。 전도가 돼야 하나님이 영광을 받으세요. 伝道ができてこそ神様が栄光を受け取りになるのです。 그것을 위해서 앞뒤 양옆으로 하나님이 축복하시겠다. そのために神様が四方八方から祝福されると約束されました。 이 축복의 주인공들이 꼭 되시길 こ 바랍니다. の祝福の主人公になってください。 기도하세요. お祈りしてください。 묵상하세요. 黙想してください。 암만 지금 어려워도 묵상하면 낫게 돼 있어요. どんなに辛くても黙想すれば癒されます。 예수님에게 취하면 정신병도 낫는 것입니다. イエス様に酔いしれると精神病も治ります。 お 기도하겠습니다. 祈りします。 하나님 감사합니다. 神様に感謝いたします。 우리를 하나님의 성전으로 부르시니 감사합니다. 私たちは神様の神殿と示されたことに感謝いたします。 이 세상에 살지만 하나님께 속한 자됨을 감사합니다. この世に生きていますが、神様に属しているものとしてくださり感謝いたします。 세상을 살지만 하나님 나라를 걸어감을 감사합니다. この世を生きていますが、神の国を歩んでいることに感謝いたします。 다른 세계에 다른 힘을 얻게 하여 주옵소서. 別の世界、別の力を得ることができますように。イエ 예수님의 이름으로 ス 기도하옵나이다. 様の皆によってお祈りします。 아멘.